హలో ఫ్రెండ్స్, గుడ్ మార్నింగ్ అండి అందరికీ. ఈరోజు మన గార్డెన్లో ఒక బ్యూటిఫుల్ ఫ్లవర్స్ చూపించాలనుకుంటున్నానండి. రండి చూద్దాం. ఇది ఓన్లీ రైనీ సీజన్లోనే కనిపిస్తాయండి మనకి. చూడండి ఎన్ని ఫ్లవర్స్ వచ్చాయి చూడండి, బ్యూటిఫుల్గా ఉన్నాయి. చాలా బ్యూటిఫుల్గా ఉన్నాయి, గుత్తులు గుత్తులు కాసేసాయి అనమాట. ఇది కొంచెం ఎండ వస్తే అన్నీ ఇట్లా పైకి అన్నీ లేచి నిలబడతాయి అన్నమాట. చూడండి చాలా పెద్ద పెద్దగా ఉన్నాయి. ఇవన్నీ అవేనండి. చూడండి చాలా మంచి స్మెల్ వస్తున్నాయి. చాలా వచ్చేస్తాయి ఫ్లవర్స్. కింద కూడా ఉన్నాయి కొన్ని. చూడండి ఇవి మైక్ షేప్లో ఉంటాయని చెప్పేసి కొందరు మైక్ ఫ్లవర్స్ అంటారండి. వైట్ అండ్ వైన్ లిల్లీ అని అంటారు. వైన్ కలర్ స్ట్రిప్స్ వైట్ కలర్లో ఉంటాయని చెప్పేసి వైట్ అండ్ వైన్ లిల్లీ అని కూడా అంటారు. ఫనెల్ లిల్లీ అంటారు, క్రేప్ లిల్లీ అంటారు, రెయిన్ లిల్లీ అని కూడా అంటారు. చాలా బాగుంటాయి అన్నమాట. ఆర్నమెంటల్ ఫ్లవర్స్ ఇంట్లో పెట్టుకుంటే చాలా బాగుంటాయి అన్నమాట. చూడండి చాలా మంచి స్మెల్ వస్తుంటుంది. స్మెల్ మాత్రం చాలా బాగుంది. డిఫరెంట్ టైప్ ఆఫ్ స్మెల్ అండి. ఏదో ఐస్ క్రీమ్ ఫ్లేవర్, వెనీలా టైప్ ఆఫ్ స్మెల్ వస్తుంటుంది. కొంచెం ఎండ వస్తే ఇవన్నీ ఇలా నీలుకుంటాయండి. ఫ్లవర్స్ అన్నీ కూడా చక్కగా నిలబడతాయి. అంతవరకు ఇవి కిందికి ఉంటాయి అన్నమాట. బాగున్నాయి కదండి, చాలా బాగున్నాయి. ఓన్లీ రైనీ సీజన్లోనే కనిపిస్తాయండి ఇవి. చూడండి మీకు ఇంతకుముందు మే ఫ్లవర్స్ చూపించాం కదండి. ఇవి చూడండి, అప్పుడు ఏమి ఆకులు అనేటివి ఉండవు అనమాట. ఓన్లీ స్టెమ్ లాగా వచ్చేసి భూమిలో నుంచి ఫ్లవర్ ఫుట్బాల్ సైజులో ఫ్లవర్ వచ్చేస్తుంది. బట్ ఇప్పుడు చూడండి ఫ్లవర్స్ అని అయిపోయాక చూడండి ఇవి ఏం చక్క ఎంత బాగా ఎంత షైనీగా ఉంటుంది అంటే వ్యాక్స్ పూసిన దానిలాగా చాలా షైనింగ్గా వస్తాయి అన్నమాట. అన్నీ ఫ్లవర్ వచ్చినప్పుడు ఫ్లవర్ బ్యూటిఫుల్గా ఉంటుంది. ఫ్లవర్ అయిపోయిన తర్వాత ఇలా ఉంటుంది ఆకులన్నీ కూడా. ఇవి కూడా బాగా బ్యూటిఫుల్గానే కనిపిస్తాయండి. ఆర్టిఫిషియల్ లీవ్స్ లాగా ఉంటాయి, చాలా షైనింగ్గా ఉంటాయి. మే ఫ్లవర్ మొక్క అనమాట ఇవన్నీ కూడా. మళ్ళీ మే టైం వచ్చేసరికి ఇవన్నీ కనిపించవండి మనకి. కంప్లీట్గా ఈ ఆకులన్నిటి డిసపియర్ అయిపోతాయి. ఓన్లీ స్టెమ్ బయటకు వస్తుంది, ఫ్లవర్ అనేది కనిపిస్తుంది మనకి. అదనమాట. అదండి, ఇది రైనీ సీజన్లోనే కనిపిస్తుంది కదా, మళ్ళీ కనిపించమనే ఉద్దేశంతో ఈ వీడియో తీసి పెట్టాను మీకు. రెయిన్ లిల్లీస్.